วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ ขอเชิญร่วมงานพิธีเทวาภิเษก วันปิยมหาราช รัชกาลที่ 5 ระหว่างวันที่ 21 ถึง 23 ตุลาคม 2565 ขอเชิญผู้มีจิตศรัทธา ร่วมบริจาคดอกกุหลาบสีแดง ขาว ชมพู เพื่อจัดถวายที่วิหาร ร.5 และวันที่ 23 ตุลาคม 2565 ขอเชิญร่วมพิธีทำบุญตักบาตรสืบชะตา พิธีพุทธาภิเษก ตะกรุดดินเผาปีที่ 3 ตั้งแต่เวลา 7 นาฬิกา 30 นาทีเป็นต้นไป ติดต่อถวายโรงทาน ณ วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ โทร 053 240 184 053 240 184 กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้นับตั้งแต่วัน พิธีทำบุญทอดกฐิน มหาวิทยาลัยเชียงใหม่ประจำปี 2565 ทอดถวายวันเสาร์ที่ 29 ตุลาคม พุทธศักราช 2565 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 13 นาฬิกา พร้อมกันที่ศาลาธรรมมหาวิทยาลัยเชียงใหม่ ตั้งขบวนแห่องค์กฐินและบริวาร หน้าศาลาธรรมมหาวิทยาลัยเชียงใหม่ เคลื่อนขบวนแห่องค์กฐินและบริวารออกจากศาลาธรรม มีกำหนดไปตามเส้นทาง 13 นาฬิกา 30 นาที ข่วงวัฒนธรรมมหาวิทยาลัยเชียงใหม่ ขบวนแห่องค์กฐินและบริวารทุกคณะ สถาบัน สำนัก และส่วนงานต่างๆ พร้อมกัน มีการแสดงของชมรมพื้นบ้านล้านนา สโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 14 นาฬิกา เคลื่อนขบวนแห่องค์กฐินและบริวารเข้าสู่วัดฝายหิน ประธานในพิธีจุดธูปเทียน บูชาพระรัตนตรัย ไหว้พระสมาทานเบญจศีล กล่าวคำถวายผ้ากฐินแด่พระสงฆ์ น้อมผ้ากฐินถวายพระสงฆ์ พระสงฆ์อปโลกน์กฐินถวายไทยธรรมแด่พระสงฆ์ กรรมการสภามหาวิทยาลัย อธิการบดี รองอธิการบดี ผู้ช่วยอธิการบดี ประธานกรรมการส่งเสริมมหาวิทยาลัย คณบดี ผู้อำนวยการสถาบัน สำนัก ศูนย์ กอง ประธานสภาพนักงานมหาวิทยาลัย นายกสโมสรมหาวิทยาลัย นายกสโมสรนักศึกษามหาวิทยาลัยตามลำดับ ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนากรวดน้ำรับพร ลาพระสงฆ์ 15 นาฬิกา 30 นาที ประกาศผลรางวัลการประกวดขบวนกฐิน ก็เป็นข่าวสารงานทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ ประจำปี 2565 ตรงกับวันเสาร์ที่ 29 ตุลาคม 2565 ทอดถวายกับพระคุณเจ้าที่จำพรรษาถ้วนไตรมาส วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ขอเชิญท่านร่วมบุญร่วมกุศล ติดต่อได้ที่มหาวิทยาลัยเชียงใหม่ และวัดฝายหิน ที่จะร่วมทำบุญในคราวครั้งนี้ ได้ความสุขกายสุขใจโดยทั่วหน้ากัน สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญอยู่ในศีล ผู้เจริญอยู่ในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังตังหลาย ได้กระทำบำเพ็ญมาแล้วในอดีต และก่ำลังจะทำเวลานี้ เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ท่านผู้ฟังทุกท่าน หื้อมีความสุขก๋ายและสุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ทุกผู้ทุกคน ตลอดกาลนาน ก่อนตี้จักดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้เป๋นตี้เคารพรักตังหลาย ได้พร้อมใจ๋กั๋นไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคล กับตั๋วกับครอบครัว กับก๋านเดินตาง ก๋านก๊าก๋านขาย ก๋านศึกษาเล่าเรียน ก๋านเดินต้าเดินตาง หื้อปลอดภัยต่อไป ผมประนมมือขึ้นเน่อว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงวัด มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงในเฮือนไฟ มาเถิงห้องน้ำ มาเถิงในรถในรา มาเถิงกาดเถิงลี มาเถิงกู้ตี้ ตี้เปิ้นเปิดวิทยุฮับฟังสถานี FM และแถมหลายหลายสถานี ตี้เปิ้นถ่ายทอดออกไป ตังละปูนก็มี เมืองแป้ก็มี ลำปางก็มี เมืองน่านก็มี พะเยาก็มี เจียงฮายก็มี และแม่ฮ่องสอนก็มี มีแถมหลายตี้ แล้วบ่ฮู้ว่าเป๋นสถานีหยังพ่อง ขอขอบคุณต้านตังหลาย สถานีต่างๆ ตี้ไฟเขียวหื้อ ได้มีโอกาสนำเอาพระธรรมกำสอน เล็ดลอดเข้าไปเถิงกู้ตี้กู้ตาง กู้บ้านกู้จอง กู้หอกู้เฮือน จุผู้จุคน และได้ฮับทราบข่าวว่าในอนาคตไปหน้า ถ้าบ่มีหยังเป๋นอุปสรรค ตางจังหวัดเจียงใหม่ฝ่ายเผยแพร่ อันมีพระเดชพระคุณต้านเจ้าคุณพระเทพวรสิทธาจารย์ จะเปิดโอกาสหื้ออำเภอต่างๆ ในจังหวัดเจียงใหม่ มีสถานีวิทยุ เปื้อจาวบ้านจะได้มีโอกาสฟังเทศน์ฟังธรรมกั๋นนักๆ เพราะว่าสถานีนี้เปิ้นฮ้องกั๋นว่า หื้อชุมชนได้เข้มแข็งในก๋านปฏิบัติธรรม ใผยังบ่ลุกเตื้อลุกเหียเน่อ ลุกเน่อ ลุกฟังตุ๊เจ้าประกาศธรรมะหื้อปี้น้องตังหลายได้ฟัง ถ้าบ่ลุกก็เปิดวิทยุนอนฟังก็ยังดีกว่า เปื้อจักได้ป้อนข้อมูลตี้ถูกต้อง หื้อต้านผู้ฟังตังหลายได้ฟัง ในพุทธศาสนานั้น ต๋ามตี้เฮาศึกษาเล่าเรียนมา มีจิตวิทยาอยู่อย่างนึ่ง คือคนเฮาในโลกเนี่ย จังความตุ๊กข์ เกลียดความตุ๊กข์ ต้องก๋านความสุขความสบายเหมือนกั๋นทุกคน อันนี้เป๋นจิตวิทยาในตางพระพุทธศาสนา เพราะว่าใผลูกเล็กเด็กแดง คนเฒ่าคนแก่ ป้อแม่ปู่ย่าต๋ายาย ป้อจายแม่ญิง ตุ๊เจ้าพระนาย บ่ชอบความตุ๊กข์ ชอบแต่ความสุขความสบายตังนั้น ในพระพุทธศาสนา พระพุทธเจ้าจึงกึ๊ดว่าจะเยียะเจื๊อใด หื้อคนป๊นจากตุ๊กข์ หื้อมีความสุขอยู่ตลอดเวลา ค้นคว้าเอาจ๋นได้จ๋นเป๋น ลงทุนลาจากเป๋นพระราชกุมาร จากลูกของพระเจ้าอยู่บ้านพระเจ้าเมือง ไปนอนกับดินไปกิ๋นกับทราย ค้นคว้าหาหนตางตี้จะป๊นตุ๊กข์ หื้อได้มีความสุขความสบาย ต๋ามตี้เฮาได้เฮียนในพุทธประวัติ ในตี้สุดพระองค์ก็ค้นพบเลย ก็ได้เอามาแจกมาจ่ายมาหื้อมวลมนุษย์ตังหลายตี้มีศรัทธามีความเลื่อมใส อันใดตี้เป๋นความตุ๊กข์ หลีกเลี่ยงจ๋นได้ หื้อได้มีความสุขเหมือนกั๋น ในตี้สุดพระองค์ก็ค้นพบว่ามันเป๋นจาอี้จาอี้ ก็เลยเอาธรรมนั้นมาแสดงหื้อคนตังหลายได้ฟัง แต่ว่าเป๋นตี้น่าเสียดาย มนุษย์เฮานี้ยังเป๋นปุถุชนอยู่ ยังบ่ใจ้สามัญชนอริยชนเตื้อ จึงบ่เข้าใจ๋วิธีป๊นจากตุ๊กข์นั้น โล่นไปหาตุ๊กข์แถมติ๊กๆ พุทธวิธีในก๋านหื้อป๊นจากตุ๊กข์ คือบ่โล่นไปหามัน บ่ไปเกี่ยวข้องกับมัน แล้วความสุขก็เกิดขึ้น แต่เฮาตึงวันนี้โล่นไปหามัน บ่ต้องอะหยังนัก สมมุติว่าผัวเมียอยู่กับกั๋นจะเนี่ย หันว่าอยู่ไปนานไปก็บ่มีความสุข ละกั๋น ระหว่างผัวกับเมียน่ะละกั๋น เวลาละกั๋นไปนั้น ก็นึกว่าจะป๊นแล้วความตุ๊กข์ ป้อจายก็ไปเซาะแถมใหม่ แม่ญิงก็ไปเซาะแถมใหม่ โล่นไปหาความตุ๊กข์เข้าแถม อันนี้เป๋นต้น ถ้าในวิถีของพุทธศาสนา ถ้าละแล้วก็บ่ไปหามันเลย บ่เอาเลย ป้อจายก็บ่เอา แม่ญิงก็บ่เอา อันนี้เป๋นตั๋วอย่างง่ายๆ ตี้นำมาเสนอต้านผู้ฟังตังหลาย อยู่ในวัดในวาก็ดี อยู่ในบ้านในจองก็ดี แต่เจ้าได้ยินต้านอาจ๋ารย์พระมหาวิษณุว่ากำนึ่ง ว่าตุ๊เจ้าตี้อยู่ดีๆ แล้วเซาะใค่เป๋นตุ๊หลวง เป๋นเจ้าอาวาส หื้อพิจารณาเหียก่อน สะสมความฮู้เหียก่อน เปื้อเฮาจะไปแก้ปัญหาในวันหน้าตี้เฮาไปเจอใส่ในก๋านเป๋นเจ้าอาวาส อันนี้สุ่มสี่สุ่มห้าเป๋นไปเลย บางทีบ่มีหลักจิตวิทยา เอาศรัทธาบ่อยู่ ไล่จากนี่ไปปู๊น ลุกจากปู๊นไปปู๊นแถม บ่ฮู้จะสุดจะเสี้ยงเสียเตื้อ เลยหาความสุขบ่ได้ มีแต่ความตุ๊กข์เต้านั้น อันนี้เป๋นตั๋วอย่างง่ายๆ เฮาอยู่ธรรมดาเป๋นตุ๊เจ้าลูกวัด ศึกษาเล่าเรียนไป ปฏิบัติไป ฮู้สึกว่าจะมีความสุขอยู่ นี่ล่นไปเป๋นเจ้าอาวาส ล่นไปหาความตุ๊กข์ ลาภยศสรรเสริญหมู่เนี้ย เป๋นชนวนแห่งความตุ๊กข์ตังนั้น คนเฮาผาถนาตึงวันตึงวันนี่ ผาถนาใค่ถูกหวย ใค่รวยเงิน ใค่ได้เงินแบบชนิดตี้ว่าบ่ต้องออกบ่าออกแฮง อันเนี้ยคือตั๋วตี้แสวงหาความตุ๊กข์ ได้มาแล้วมันบ่ใจ้มีความสุข ได้สมใจ๋สบายใจ๋หน้อยเดียว บ่ใจ้มีความสุขแต๊ จ๋ำเป๋นจะต้องระแวงระไว ต้องเซาะต้องหา กั๋วเขามายืม กั๋วเขามากู้ สะปะสะปื้น ถ้ามีเงินอยู่แล้ว กู้แล้วเอามาส่งก็ดี กู้แล้วบ่เอามาส่งสักกำ ไปตวยหาก็เอ็กก็แพเขาใส่กั๋น ตุ๊กข์ไปตังนั้น ป้อออกแม่ออก ปี้ป้าน้าอา ศรัทธานาบุญตังหลาย ฟังหื้อถี่ๆ เน่อ ตุ๊ลุงจะนำมาเสนอ อันเนี้ย พระพุทธเจ้าหันตุ๊กข์ จึงพยายามป๊นจากตุ๊กข์จ๋นได้ ในตี้สุดก็เข้าสู่ปรินิพพาน ปรินิพพานแปลว่าหาเครื่องเสียบแตงหยังบ่ได้ละ บ่มีอะหยังจะมาหื้อความตุ๊กข์กับพระองค์ อยู่อย่างสบาย สบาย สบาย มีความสุขบานหวานใจ๋แล้ว ความสุขบานหวานใจ๋อย่างชนิดตี้เยี่ยมยอด บ่ใจ้ว่าสุขมีลูกมีเมีย มีข้าวมีของ มีทรัพย์สมบัติ มีรถมีลา ตี้เฮาผาถนากั๋น ถ้าได้รถก็เป๋นตุ๊กข์ พอได้รถมาแล้ว เฮานึกว่าป๊นจากความตุ๊กข์ มันก็บ่ป๊น จะต้องระแวงระไว ต้องฮักษามัน กั๋วมันหลุไปจน เสี้ยงก้าน้ำมูกน้ำมัน ก้าซ่อมก้าแซมมันแถม โอ้ สารพัดอย่าง ความตุ๊กข์ประดังเข้ามา เพราะฉะนั้น มูลเหตุตี้คนเฮาบ่มีความสุขนั้น ตุ๊ลุงได้นำมาเสนอไปแล้ว 2-3 วันแล้ว อันนี้อยู่ในธรรมะในทางพระพุทธศาสนา ตี้ว่าด้วยคนไม่มีความสุขนั้น มีแต่ความตุ๊กข์นั้นมีสี่ข้อ ได้อธิบายไปแล้วสองข้อ ข้อนึ่งว่ามีจิตใจ๋บ่ตั้งมั่น ข้อตี้สองว่าคนใจ๋เบา ข้อตี้สามว่าคนประทุษร้ายมิตร ข้อตี้สี่ว่าคนกลับกลอก อันนี้ได้นำมาเสนอ คนตี้มีใจ๋บ่ตั้งมั่นเนี่ย มีความตุ๊กข์อยู่เรื่อยไป หาความสุขบ่ได้ บึดใค่ได้อันนึ่ง บึดใค่ได้อันนึ่ง เปลี่ยนมือถืออยู่บ่เฮือดบ่ขาด ทั้งๆ ตี้มันใจ๊ได้อยู่ ตกรุ่นไปแล้ว ไปเซาะหาความตุ๊กข์แถม บ่ปอใจ๋ เนี่ย มีจิตใจ๋บ่ตั้งมั่น เปลี่ยนรถยนต์ติ๊กๆ เซาะเบี้ยหาเงินใค่ได้รถสักคัน พอได้เงินมาเอาไปดาวน์ แก้ผ่อนเตื้อน้อยเตื้อน้อย รถคันนี้ผ่อนยังบ่หมดเตื้อ มีเงินอยู่ แตนตี้จะใจ๊หนี้หื้อมันหมดไปเหียแล้ว เพราะก๋านเป๋นหนี้นี่เป๋นตุ๊กข์ พุทธภาษิตกล่าวว่า อินาทานัง ทุกขังโลเก ก๋านเป๋นหนี้เป๋นตุ๊กข์ในโลก โอ้ ปอมีเงินมาปอจะดาวน์ได้ ดาวน์ออกมาแถมคัน คันก่อนยังบ่หมดเตื้อ เอาอันใหม่แถม หมู่นี้เป๋นต้น วิ่งไปหาความตุ๊กข์ ใจ๋บ่มั่น ได้สองคันสามคัน รถบรรทุกมีแล้ว ใค่ได้รถเก๋ง รถเก๋งมีแล้วจะเอารถหยังแถม รถเครื่องไปง่ายมาง่าย น้ำมันแปง ซื้อรถเครื่องแถม หาความตุ๊กข์มาใส่ตั๋ว มีความสุข ชนิดตี้ว่า ใจ๋บ่มั่น ใจ๋บ่เตี้ยง ทำอะหยังก็จับจด ข้อตี้สองว่า คนใจ๋เบา ต๋ามปกติจาวบ้านของเฮาว่าคนหูเบา ได้ยินจากหูแล้วเข้าไปเถิงตี้ใจ๋ เปิ้นก็เลยฮ้องว่าคนใจ๋เบา ใจ๋นายเบาเหมือนนุ่นเหมือนงิ้ว นายหันปี้จ๋นเป๋นคนขี้ริ้ว เขี่ยมเปลี่ยนผ้าเงินทอง เปลี่ยนอกเปลี่ยนใจ๋ไปหาคนอื่นเนี่ย อันนี้ใจ๋เบา หูเบา บางทีบ่น่าเสียก็เสีย บ่น่าเสี้ยงก็เสี้ยง เพราะคนใจ๋เบา โลกวุ่นวายตึงวันตึงวันนี้ก็เพราะเหตุสองอย่างตี้เฮาว่ามาเนี่ย คนใจ๋เบา เปิ้นเป่าหูน้อยเดียว แม่นบ่แม่นบ่ฮู้ โอดหื้อเปิ้น ดังนี้เป๋นต้น เนี่ย พุทธศาสนาปรารถนาอยากบ่หื้อคนเฮาตุ๊กข์ อยากหื้อคนมีความสุข ถ้าอยากหื้อมีความสุขเยียะเจือใด ก็หื้อเป๋นคนหูหนักแน่น ใจ๋หนักแน่น ไปฟั่งเจื้อกั๋นง่ายๆ เตื้อ ดังตี้เฮาได้ยินโฆษณาต่างๆ จวนทำประกั๋นจีวิต คุณต๋ายไปแล้วจะได้เงิน 1 ล้าน ล่นเข้าโดยเปิ้น ส่งบ่เสี้ยงสักกำ เงินตี้ส่งไปเปิ้นบ่จะหาคืนหื้อ เปิ้นยึดเอาไปเหียหมด เพราะผิดกติกาเปิ้น ต๋ายแล้วจะได้เงิน 2 ล้าน ต้องกึ๊ดใจ๋ป้อทีๆ เอาประเทศไทยนี่หื้อเฮาตึงหมด เฮาก็บ่มีความหมายหยังลอ บริษัทต่างๆ เป๋นของเฮาหมด ร้านทองตึงร้าน จะยกหื้อเฮาเมื่อเฮาต๋ายแล้ว ไปได้ประโยชน์อะหยัง นึกว่าจะเป๋นมรดกหื้อลูกหื้อหลานได้สืบในเงินจ๋ำนวน 2 ล้านนั้น ซ้ำฮ้ายเหลือเก่า แบ่งบ่เต้ากั๋น ในวงก๋านลูกหลานนั้นใจ๋บ่ใจ้ดีกู้คน ใจ๋โหดใจ๋เหี้ยม เอาหื้อไปแล้วแตนตี้จะแบ่งเต้าเดียวกั๋น บ่เต้ากั๋น หันแก่ตั๋วหันแก่ได้ ทั้งๆ ตี้ได้ฟรีอะ บ่ได้ลงทุนหยังสักบาท คนเฒ่าลงทุนไว้ ใจ๋เหี้ยมใจ๋โหด ปาหื้อลูกหลานบ่ถูกบ่ลงกั๋นก็มี เพราะคนหูเบา ไปทำไว้อย่างตี้เฮาว่ากั๋นนั่นแหละ คนมันโลภบ่เสี้ยงบ่สุดสักเตื้อ เต๋มไปด้วยความตุ๊กข์ความยาก ในตางพุทธศาสนานี่ใค่หื้อคนป๊นจากความตุ๊กข์ จะไปใจ๋ลวนเล หื้อมีใจ๋ตั้งมั่น จะไปหูเบา จะไปใจ๋เบา เฮากึ๊ดบ่เถิงก็ไปถามคนฮู้คนหลวกเหียก่อน แล้วเปิ้นจะได้บอกหื้อ อันนี้เป๋นข้อตี้สอง ได้อธิบายไปแล้ว เมื่อตะวาวันซืน วันนี้จะได้นำเอาข้อตี้สามมาเสนอ หื้อปี้น้องตังหลายได้ฟังเปื้อป๊นจากความตุ๊กข์ หื้อได้มีความสุข ข้อตี้สามมีใจ๋ความว่า คนประทุษร้ายมิตร อันนี้บ่มีความสุข มิตรแก้วสหายคำ รอบตั๋วเฮานี่เป๋นมิตรเป๋นเปื้อนเป๋นฝูงเฮาหมด ลมหายใจ๋เข้าหายใจ๋ออก ก็เป๋นมิตรเฮา เฮาได้เปิ้งปะอาศัยเปิ้น สิ่งใดตี้เฮาเปิ้งเปิ้น อันนั้นคือมิตรของเฮา บ่าว่าแม่ญิง บ่าว่าป้อจาย ป้อจายเปิ้งแม่ญิง แม่ญิงเปิ้งป้อจาย อาศัยกั๋น เพราะความละเอียดละออมันบ่เหมือนกั๋น แม่ญิงละเอียดกว่าป้อจาย จะมาดังไฟนึ่งข้าวหุงแกง ต๋ำน้ำพริก แก๋งนั้นแก๋งนี้ ป้อจายเยียะอย่างแม่ญิงนี่ได้ แต่ว่ามีน้อยคน ส่วนมากนี่จะเป๋นงานของแม่ญิง ซักผ้าซักครัว ถูหอถูเฮือน ป้อจายต้องอาศัยแม่ญิงส่วนนี้ แม่ญิงก็ต้องอาศัยป้อจายส่วนตี้จะคุ้มครองหอเฮือนหื้ออยู่ดีมีสุข คุ้มภัย บ่หื้ออันตรายเกิดขึ้นกับลูกกับเมีย อันนี้เป๋นมิตรกั๋นหมด น้ำตี้เฮากิ๋นตึงวันตึงวันก็เป๋นมิตรของเฮา เฮาได้เปิ้งเปิ้น เอาอาบก็ได้ เอาซักผ้าก็ได้ เอากิ๋นก็ได้ เอาผสมกับยาก็ได้ เพราะเฮาจะต้องใจ๊น้ำอยู่ตลอด จะกิ๋นก็ล้างมือด้วยน้ำ เอาใส่น้ำแก๋งก็ต้องเอาน้ำ กิ๋นเสร็จแล้วแปรงฟันบ้วนปาก ส้วยปากส้วยมือก็น้ำ น้ำตังนั้น จะหม่าข้าวก็ต้องอาเปิ้งน้ำ หม่าข้าวเสร็จแล้วเมื่อเจ๊าจะนึ่งข้าวก็ต้องอาศัยน้ำ สะข้าวหม่า หะข้าวหม่า ล้างข้าวหม่า จะเอานึ่งก็อาศัยน้ำใส่หม้อนึ่ง ข้าวนึ่งสุกแล้วจะปดก็เอาน้ำลูบกั๊วข้าว จะโกนข้าวก็เอาน้ำลูบด้ามไม้ด้าม ด้ามโกนข้าว จะเอาข้าวใส่ก่องก็เอามือจุบน้ำ พดข้าวใส่ก่อง ลองสังเกตผ่อ เป๋นเปื้อนของเฮาอยู่ตลอดเวลา กำว่าประทุษร้ายมิตรนี้คือประทุษร้ายเปื้อนฝูงบ้านใก้เฮือนเคียงของเฮา มาเถิงข้อนี้ปอดีปอดี ตุ๊ลุงมีความจ๋ำเป๋นจะต้องเอาออกเล่าหื้อปี้น้องศิษย์จาวบ้านตังหลายฟัง มีต้านผู้มีเจตนาคนนึ่ง มาเล่าหื้อตุ๊ลุงฟังว่า คนเฮาบ่าเดี่ยวนี้หันแก่ตั๋ว หันแก่ได้ ก็มาตรงกั๋นข้ามกับประทุษร้ายมิตรเนี่ย บ่อินดู บ่สงสารใผ เปิ้นมีก๋านมีงานหยังกับบ้านกับจอง แป๋งปอยแป๋งลาม บวชเณรกา เป๊กตุ๊เจ้ากา ขึ้นบ้านใหม่นี่กา แป๋งปอยเข้าสัง กึ๊ดเติงหาป้อหาแม่ ทิ้งมรดกไว้ ปอได้เงินได้ทองมาจะตานหื้อป้อหื้อแม่กา งานศพนี่งานซากนี่กา ในสมัยอดีตนี่เปิ้นจ้วยกั๋นเยียะกิ๋น ใผว่าง ใผบ่มีก๋านมีงานก็มาจ้วยกั๋น ตลอดมาเต้งเจ้นแต่ปีตู่ปีต๋ามาแล้ว คนตี้มาปรึกษากับตุ๊ลุงว่า บ่าเดี่ยวเนี้ย ขอหื้อตุ๊ลุงอู้หื้อฟังพ่อง มันประทุษร้ายมิตรนะตุ๊ลุง มันเป๋นจาใด โอ้ ไปจ้วยก๋านจ้วยงานเปิ้น แทนตี้จะเอาไปเปาะไปหอมเปิ้น มีพริก มีเกลือ มีหอม มีอะหยังไปเปาะไปหอมเปิ้น จ้วยงานหื้อเปิ้นสำเร็จ อันนี้ไปข้ามเปิ้น เปิ้นซื้อเนื้อ ซื้อจิ๊น ซื้อไก่ ซื้อหมู ซื้องัว ซื้อควายมาจะเอามาเลี้ยงคน เป๋นว่าไปจ้างมันเหีย จ้างจาใด กกจิ๊นไว้ เอาใส่ถุงพลาสติก เอาซ่อนไว้ กำจะเมือติ้วจิ๊นออกบ้านเปิ้นวุ่น วุ่น วุ่น เอาคนน้อย คนน้อย คนน้อย สัก 10 คนมันก็ไปเต้าใดละ หมดไปเป๋น 4-5 กิโลปู้นละ เปิ้นต้องก๋านจะเอาไปเลี้ยงแขก ตั๋วซ้ำไปลักจิ๊นเปิ้น หาแล้วได้ยินเพลงมันออก จั๊วลอดฮิ้น จั๊วลอดฮิ้น จิ๊นลอดฮั้ว ไปเยียะหื้อเปิ้นเยียะหยัง ไปทำลาย ไปปากั๋นค่ำเปิ้นเยียะหยัง เป๋นค่ำกั๋นลู่นั้น ทำลายกั๋นลู่นั้น มาข้อเถิงข้อนี้ดีๆ อะ คนเจื้อนี้บ่มีความสุขเน่อ บอกหื้อ ว่าโดยความคนตี้หาความสุขบ่ได้เนี่ย คือประทุษร้ายมิตรเนี่ย จะไปเยียะหื้อเปิ้น เอาไปจ้วยเปิ้นก่า แต่ก่อนเฮาหัน เปิ้นมีก๋านมีงานอย่างเปิ้นไปจ้วยกั๋น เอาของไป ของบ้านของจองเนี่ย เอาบ่าฟักหมู บ่าฟักแก้ว เฮามีขำบ้านขำจองก็เอาไปจ้วยไปฮอมเปิ้น ผ้าผ่อนต้อนสบายนี่ ปอยลูกแก้วนี่ โอ้ หมอนได้เป๋นสิบเป๋นซาว เปิ้นเอาไปฮอมกั๋น บ่าเดี่ยวนี้บ่เป๋นอย่างอั้นไปเหียแล้ว บ่ว่าจะดาตี้บ้าน จะดาตี้วัด มันเป๋นบาปลู่นั้น อทินนาทานา เวรมณี ถือเอาของตี้เจ้าของเขาไม่ให้ จะว่าวิสาขะเป๋นปี้เป๋นน้องก็บ่ใจ้ ถ้าใผได้ยิน ถ้าใผเกยเยียะนะ ขอเมตต๋าเต๊อะ ตุ๊ลุงขอเมตต๋าเต๊อะ ย้างเหียเต๊อะ ตุ๊ลุงก็หันตวยกับคนตี้มาบอกหื้อตุ๊ลุง เพราะว่าเฮาอยู่วัด เฮาบ่ล่ำฮู้หยัง บางทีเยียะกิ๋นสุกแล้ว ตักใส่ปิ่นโต ข้าวเหียต๊อง แก๋งเหียต๊อง แขกยังบ่ได้เลี้ยงเตื้อ ติ้วปิ่นโตออกบ้านไป ออกวัดไป เอาลักถามเขาว่าเอาไปตี้ไหน เอาไปหื้อผัวมัน หื้อลูกมัน โอ้ย อก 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 ไปเยียะหยังอย่างอั้น คนอยู่บ้านก็ยังหมดเนื้อหมดตั๋ว ก็ว่าจะใดบ่มี บ่เซาะว่าหากิ๋นหยังกา หันใจ๋กั๋นพ่องเต๊อะ ตุ๊ลุงก็ร้องว่า กำอย่างอี้อู้บ่ได้กา เปิ้นบอกว่า อู้เต๊อะตุ๊ลุง เติงวันเนี่ยมีคนเปิดวิทยุ 6 โมงเถิง 7 โมงเนี่ย ฟังตุ๊ลุง เกือบกู้บ้านกู้จอง แล้วก็เลื่อมใสตุ๊ลุงตวย ศรัทธาในตุ๊ลุงตวยว่าตุ๊ลุงอู้ต๋ามธรรมชาติ อู้ตี้มันมีแต๊เป๋นแต๊ ขอร้องเปิ้นเหียกำ หื้อเจ้าภาพงานนั้นได้สบายใจ๋พ่อง เปิ้นเกียมของเปิ้นไว้ละลุง ตุ๊ลุงมีงานบ่อย แต่ว่าบ่ฮู้ว่าใผเอาไปบ่เอาไป แต่ว่าคำนวณได้ ข้าวนึ่งนี่นะ ลิตรนึ่งกิ๋นได้อยู่สี่คน สมมุติว่ามีแขกอยู่ 10 คน เฮาจะมา 10 ลิตรอันน่ะ 40 คนนี่เฮามา 10 ลิตรอันน่ะ มันจะจับพอดี แต่ถ้าว่าเอาออกบ้านไปคนน้อย คนน้อย คนน้อยแล้วมันบ่กุ้มเปิ้น มันบ่ปอเปิ้น พอบ่ปอกิ๋นแล้วมาเซาะแก๋งแถมขายหน้าขายต๋า อันนี้ฮ้องว่าประทุษร้ายมิตร เฮาก็อู้กั๋นไปจ๊าดนักระหว่างก๋านอู้เรื่องประทุษร้ายมิตรเนี่ย บางทีก็ว่า โอ้ มันตุ๊กข์มันยากก้า บ่ร่ำได้กิ๋นจิ๊นกิ๋นป๋า โอ้ ตุ๊ลุง มันไปตุ๊กข์เมื่อใดวะ ซื้อเหล้าบ่ใจ้ซื้อกำตอง ซื้อเกิ่งขวด ถ้ามันตุ๊กข์มันไปซื้อเหล้ากำขวด กำเกิ่งขวดจะใด ซื้อเหล้ากำขวดเนี่ย ซื้อข้าวสารเกิ่งลิตรเนี่ย ลองกึ๊ดผ่อลอ ข้าวสารจะกิ๋นอิ่มต๊อง ถ้าบ่ได้กิ๋นจะต๋าย เหล้านี่บ่ได้กิ๋นมันบ่ต๋ายลูก มันไปเยียะอย่างอั้น อันเนี้ยขอฝากขอฝังไว้กับปี้น้องตังหลาย ติ๊บซาวจาวบ้าน บ้านใก้เฮือนเคียง ฟังถี่ๆ เน่อ จะไปประทุษร้ายกั๋น จะไปทำลายกั๋น บางเตื้อเปิ้นกึ๊ดก๋านกึ๊ดงานอย่างเป๋นแต๊เป๋นว่า ข้าวก็วิด แก๋งก็วิด จิ๊นก็วิด ป๋าก็วิดไปเหีย เพราะเอาไปคนถุงพลาสติก คนน้อยคนน้อย ตักใส่ปิ่นโตเอาไปส่งหื้อผัวตี้บ้าน มันใค่เกินนำไป แน่จริงก็มาตึงผัวตึงเมียก่ะ มาจ้วยกั๋นเยียะก๋านนี่ก่ะ แล้วกิ๋นตวยกั๋นเนี่ย ล้างตวยกั๋นเนี่ย อันนี้ถูกต้องลอ อันนี้บ่เยียะหยังสักอย่าง เมียมาเยียะก๋านแล้วก็เอาไปส่งหื้อผัวตังบ้าน มันเอาเปรียบกั๋นโล จายเหย ลองพิจารณาเต๊อะ ตุ๊ลุงบ่ว่าหื้อใผสักคนนะ บ่มีเจตนาฮ้าย แต่มีเจตนาดี เปื้อหื้อปี้น้องติ๊บซาวจาวบ้านอยู่ตวยกั๋นอย่างมีความสุขบานหวานใจ๋ อันนี้เปิ้นจึงฮ้องว่าวิทยุชุมชน เปื้อหื้อชุมชนเฮานี้ได้เข้มแข็ง เปื้อหื้อชุมชนเฮานี้อยู่อย่างมีความสุขบานหวานใจ๋ อันนี้มีงานเตื้องบ่มีความสุขเหียแล้ว มีความตุ๊กข์ใจ๋ ปาหื้อเปื้อนฝูงมิตรสหาย ตี้เกยถูกโล่งกั๋นก็เลยบ่ถูกก็โล่งกั๋นไป บ่ใค่มีก๋านมีงานหยัง ป้อออกแม่ออก ปี้น้องศรัทธาตังหลาย หันก่อตึงวันตึงวันเนี่ย มีก๋านมีงานหยังบ่เยียะกิ๋นแล้ว อาหารต๋ามสั่ง ไปสั่งเป๋นบ้านเป๋นบ้าน เป๋นตี้เป๋นตี้ เอามาจั๊บคนปอดี ถ้วยก็บ่ต้องล้าง บ่าเดี่ยวนี้มีหลายบ้านหลายจองทำอาหารต๋ามสั่ง มีก๋านมีงานไปเหมาเอาหมด จะแก๋งหยังบอกหื้อเปิ้น จะผัดอะหยัง จะคั่วอะหยังไปบอกหื้อเปิ้น คนเลยบ่ใค่ทำอาหารกับบ้านกับจองเหียแล้ว เพราะอะหยัง สังเกตง่ายๆ ละ กับอย่างเอี้ย เตื้อเกิดบ้านหั้นเป๋นบ้านหั้น ปี้น้องเต๋มบ้านเต๋มจองจะจ้วยกั๋น บ่าเยียะละ ไปสั่งอาหารมาเหียเลย เพราะว่าอะหยัง เพราะว่าจิ๊นลอดฮั้วเนี่ย ตี้เพลงกำเมืองมันออก ตุ๊ลุงบ่ได้ด่าใผเน่อ บ่ได้ว่าใผเน่อ หื้อเฮาได้จ้วยกั๋นสำนึก มีจิตสำนึก จะไปทุบประทุษร้ายหมู่เดียวกั๋น บ้านเดียวกั๋น ปี้น้องเดียวกั๋น เพราะว่ามันเป๋นแต๊ พอแล้วก๋านแล้วงานเหลือแต่ความโศกความเศร้า ความตุ๊กอกตุ๊กใจ๋ เปิ้นมาเล่าหื้อกั๋นมาลูน หมอนั้นก็เอาไปถุง หมอนี้ก็เอาไปถุง พอเยียะกิ๋นแล้ว ติ้วปิ่นโตออกบ้านไปคนอันคนอัน โอ้ หันแล้วบ่ม่วนใจ๋ ได้ยินแล้วบ่ม่วนใจ๋ อันนี้ตุ๊ลุงก็เออออห่อหมกหันตวย ตี้เปิ้นเอามาเสนอหื้อตุ๊ลุงฟังว่า เปิ้นตึงศรัทธาตุ๊ลุงนะ เจื้อตุ๊ลุงนะ อ๋อ ตุ๊ลุงออกประกาศเต๊อะ มันจะได้เบาบางไปแถมพ่อง าะกู้บ้านกู้จองในบริเวณขงเขตเนี่ย เปิ้นฟังกั๋นเมื่อเจ๊ากู้บ้านกู้จอง บางวัดเปิ้นยังถ่ายทอดเสียงต๋ามสาย สถานีบางสถานีถ่ายทอดเสียงต๋ามสาย ออกอากาศหื้อคนได้ฟังเหมือนสถานีประเทศไทยนี่ ข่าวต่างๆ ตุ๊ลุงพร้อมตลอดเวลาตี้จะนำมาเสนอเพื่อจะกำจัด เพื่อจะสร้างนิสัยคนบ่หื้อประทุษร้ายเปิ้น หันใจ๋เปิ้น ยินดียินบานกับเปิ้น จ๋นเวลาเนี่ย บ่ใค่เยียะเวียก บ่ใค่เยียะกิ๋น ทำอาหารก๋านกิ๋นแล้ว บ่ตั้งโฮงครัวละ ไปซื้ออาหารต๋ามสั่งมาเลี้ยงกั๋นเหีย แล้วไปเป๋นอย่างเป๋นอย่าง เพราะมันทนต่อจิ๊นลอดฮั้วบ่ได้ ทนเอาใส่ปิ่นโตออกบ้านไปบ่ได้ ไปอย่างขนาดนั้นล้ำเหลือ ควรตี้จะเอามาเปาะมาฮอมกั๋น หื้อมันได้นักๆ กิ๋นอิ่มกิ๋นเต๋ม ว่าปัณณะประก๋านนึ่ง อันนี้ตุ๊ลุงไปหันกับต๋าแต๊ ไปงานพระราชทานเพลิงศพของตุ๊เจ้า วัดนึ่ง ต๋ำบลนึ่ง อำเภอนึ่ง รถเข้าตางหน้าวัดบ่ได้ เพราะเอาไปขวาย เลยอ้อมไปตางหลัง โอ้ ไปหันแล้ว โต๊ะใจ๋โมะเลย หันอะหยัง โฮงทานตี้เปิ้นเอามาบริจาคเลี้ยงแขกตี้มาในงานนั้น เข้ากล่องเป๋นกล่องเป๋นกล่อง เอาฟางเนี่ยเข้ามัดเผิกในห้ากล่อง ติ้วออกตางหลังวัดไป บ่ใจ้คนเดียวน่ะ เป๋นหมู่กี่คนปู๊น ติ้วออกตางหลังวัดไป ติ้วไปบ้าน ฟังดู บ่ออกไม่ออก อย่างเยียะเจืออั้นล้ำเหลือ เปิ้นเอามาสู่กั๋นกิ๋น เลี้ยงกั๋นกิ๋นตี้โฮงทานในงาน ก็กิ๋นหั้นอิ่มหั้นแล้วหั้น ก็หน้าตี้จะปอใจ๋แล้ว ติ้วออกหลังวัดโละ โละ อ๋อ มันจะไปปอกิ๋นจาใด อย่างอี้ล้ำเหลือ กึ่งวันนี้ใผกั้นต๋ายพ่อง บ่มีใผกั้นต๋ายล้ำเหลือ บ่มีเลย มันบ่ได้กิ๋นข้าวได้กิ๋นป๋าหยัง มันกั้นต๋าย บ่มีใผหื้อมัน โอ้ ไปผ่อเต๊อะ น้ำท่วมเปิ้นก็เอาไปส่งหื้อ ไฟไหม้เปิ้นก็เอาไปจ้วยหื้อ บ่ว่าตี้ไหนตี้ไหน เพราะคนเฮานี้บ่มีคุณธรรม อู้กั๋นซื่อๆ นะ บ่มีคุณธรรม บ่หันใจ๋เปิ้น เปิ้นเอามาเลี้ยงแขกตี้เปิ้นมาในงาน แขกก็บ่ใจ้แขกบ้านเดียว แขกเป๋นบ่ฮู้กี่บ้านปู๊น จะหื้อได้กิ๋นม่วนตานม่วน ไปลักลอบออกตางหลังวัด ตุ๊ลุงไปหัน โอ้ ตกอกตกใจ๋ จาวบ้านจาวจอง หน้าตี้จะไปเซาะมาเปาะมาฮอมเปิ้น หันแล้วบ่ม่วนต๋า บ่ม่วนใจ๋ รายก๋านหมู่เนี้ย เปิ้นฮ้องว่าประทุษร้ายมิตร หมู่เดียวกั๋นเนี่ย บ่ใจ้ใผตี้ไหน ประทุษร้ายกั๋นคนเดียว จ๋นปอบ่ถูกบ่โล่งกั๋นก็มี อาหารก๋านกิ๋นอย่างหมู่เนี้ย ขอฝากขอฝังไว้เน่อ แล้วมีแถมรายนึ่ง อันนี้ก็ประทุษร้ายมิตรเหมือนกั๋น ตานสลากวัด จะเอาเงินเข้าวัด แล้วนิมนต์ตุ๊เจ้ามาฮับตานสลาก หื้อจกเส้นเหมือนกั๋นหมดแล้ว แล้วเหลือนั้นเอาเข้าวัด ตุ๊เจ้ายังบ่ได้ปั๋นปอนเตื้อ อันนี้เงินของพระเจ้า เงินเข้าวัด ยังบ่ได้ปั๋นปอนเตื้อ อาจ๋ารย์ก่ำลังเวรอยู่ ไปร้อนยอดสังของเปิ้น สังพระเจ้านะ สังตี้ตกหัววัด ไปร้อนของเปิ้น แล้วก็บ่เอาไปไหนก่อนนะ เอาละไว้หั้นเก่า เปิ้นถามมาว่ามันจะถูกก็จะผิดตุ๊ลุง ตุ๊เจ้ายังบ่ได้ปั๋นปอนเตื้อ ฟั่งร้อนยอดของเปิ้น อันนี้ก็ตุ๊ลุงก็ว่ามันบ่ผิดบ่ถูกหยังอะ แต่ว่ามันบ่ใค่งาม มันบ่ใค่เปิง เปิ้นดาของเปิ้น ดาใบ้ดาบอด เป๋นดอกเป๋นดวงเป๋นอะหยัง เปื้อเอามาซ่องหื้อมันงาม ขอหื้อตุ๊เจ้าปั๋นปอนเสร็จแล้ว หยาดน้ำเสร็จแล้ว ก็ก้อยร้อนของเปิ้น เปิ้นจะเต๋มอกเต๋มใจ๋ อันนี้มันบ่ผิดบ่ถูกหยังสักอย่าง แต่ว่ามันบ่งามต๋า เปิ้นก็ตั้งอกตั้งใจ๋ประดับประดาเครื่องสลากครัวตานของเปิ้นเต๋มตี้ละ ฟั่งร้อนของเปิ้นเหียก่อน เปิ้นใจ๋อ่อน อู้ซื่อๆ เปิ้นใจ๋อ่อน ในคนภาคเหนือของเฮาเปิ้นว่า ดากิ๋นดาตานเนี่ย จาติหน้าเกิดมามันจะงาม ผิวพรรณผุดผ่อง คนงามนี่อยู่ตี้ไหนใผก็ชอบก็ฮัก บางทีน่ะ คนตุ๊กข์คนยากเกิดมามีลูกสาวงาม ไปได้ดิบได้ดีก็มี ได้เลี้ยงป้อเลี้ยงแม่เพราะลูกสาวงามนั่นน่ะ ได้ดิบได้ดีเพราะลูกบ่าวงาม เปิ้นใค่ได้ไปเป๋นลูกเขยของเปิ้น เปิ้นใค่ได้ไปเป๋นลูกสะใภ้ของเปิ้น จ๋นปอได้ดิบได้ดี เพราะว่ามีลูกงาม ป้อแม่ได้เปิ้งจ๋นเฒ่าเต๊าต๋าย แป๋งหอแป๋งเฮือนหื้อป้อหื้อแม่ ป้อเมียแม่เมียก็มี เพราะเปิ้นรวย เพราะฉะนั้นคนเฮาใค่กิ๋นใค่ตานหื้อมันงาม มีผิวพรรณวรรณะผ่องใส เป๋นตี้ฮักอภิรมย์จมจื้นของคนดีตังหลาย เปิ้นก็เลยประดับประดาครัวตานเนี่ย หื้อมันงาม ปู่จ๋ารย์ยังบ่ได้เวรกำเตื้อ ตุ๊เจ้ายังบ่ได้ปั๋นปอนเตื้อ แล้วยังบ่ได้หยาดน้ำอุทิศ ยังกิญจิกุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง เตื้อ ฟั่งร้อนของเปิ้นเตื้อ เจ้าของสังมันใจ๋อ่อน เปิ้นประดับประดาจะดีเอาไว้ผ่อไว้กอย จ๋นในสุดท้ายก้อยร้อนของเปิ้น อันนี้ตุ๊ลุงก็ได้ฮับกำร้องเรียนมา มาตังหลังไมค์ บ่าเดี่ยวนี้อู้กั๋นหน้าไมค์บ่ได้เตื้อ มาตังหลังไมค์ ตุ๊ลุงก็ว่า โอ้ ปอดี ปอดีเน่อ ตุ๊ลุงจะได้เอาธรรมะเรื่องคนบ่มีความสุขนี้ มาเล่าในวิทยุได้สองข้อแล้ว ข้อตี้สามนี่ถูกต้องเป๊ะเลย คือเป๋นก๋านทำร้ายมิตรสหาย ประทุษร้ายมิตรสหาย ตี้เฮาได้เปิ้งปะอาศัย เถิงเฮาจะบ่เปิ้งก็ดี ก่อนนั้นมันเป๋นข้อเปิ้งตางใจ๋ มันเป๋นข้อเปิ้งตางจิตตางใจ๋ หื้อเปิ้นได้หันของกิ๋นของตานจ๋นตุ๊เจ้าปั๋นปอนแล้วก็ก้อยร้อนของเปิ้น คณะกรรมก๋านจะไปใจ๋ฮ้อนนำไป ฮู้อยู่ ใผก็ฮู้ประตกประเสี้ยงว่า สตางค์กู้บาทกู้สตางค์เนี่ย ใผตึงบ่เอา จะเอาเข้าวัดหมด ฮู้อยู่ เนี่ยตุ๊ลุงเถิงว่ามันบ่ผิด มันบ่ถูกหยังสักอย่างอะ คือมันบ่งาม ทำหื้อจิตใจ๋ของคนตานนี่มันผ่อยล่นลงไป ฟังหื้อดีๆ เน่อ อย่าไปกึ๊ดเน่อ อย่าไปกึ๊ดว่าตุ๊ลุงมาด่ามาซ้ำมาเติมใผเน่อ หื้อฮู้ใผฮู้มัน ตุ๊ลุงอยู่ในวัดนี้ ใผ มีเรื่องอะหยังตี้จะร้องตุ๊กข์กับตุ๊ลุงเกี่ยวกับเรื่องเนี้ย ขอร้องตุ๊กข์มาเต๊อะ แล้วตุ๊ลุงจะได้จ้วยออกอากาศหื้อ เปื้อหื้อชุมชนเฮานี้ได้เข้มแข็ง ชุมชนเฮานี้ได้อยู่ม่วน อยู่ม่วนกิ๋นลำ ตี้เล่ามานี้ เอาความจริงมาเล่า เพราะว่ามีคนเล่าหื้อฟัง 100% ล้านเปอร์เซ็นต์ซ้ำๆ โอ้ อดบ่ได้ละ ฮัลโหล ครับ ฮะ ฮะ อ๋อ คนฟังอยู่ตี้อเมริกา ครับ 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 อันนี้บ่ใจ้ปัญหาหยัง เปิ้นโทรมาบอกว่า เวลาตี้ตุ๊ลุงก๋ำลังอธิบายธรรมอยู่นี้ มีคนฟังอยู่ตี้ประเทศสหรัฐอเมริกาจ๋ำนวนมากทีเดียว เปิ้นว่าตุ๊ลุงเนี่ยเป๋นเปื้อนของเปิ้นในอเมริกา เพราะว่าเปิ้นจากบ้านจากจองเฮาไปเนี่ย เปิ้นเงียบเหงา เหลียวไปตางใดก็เป๋นฟุดฟิดโฟไฟหมด ปอได้ยินเสียงธรรมะเมื่อเจ๊าเนี่ย ของเฮาบ่าเดี่ยวนี้เมื่อเจ๊า ของเปิ้นนี่ก๋ำลังเตี้ยงคืนอยู่ เปิ้นยังบ่เจ๊าเตื้อ เปิ้นฟังกั๋นอยู่ เปิ้นโทรศัพท์มาบอกว่าขอหื้อตุ๊ลุงขอบคุณตวยกับปี้น้องตี้อยู่สหรัฐอเมริกา เปิ้นฟังตางอินเทอร์เน็ต วัดฝายหินเปิ้นส่งอินเทอร์เน็ตไป แล้วประเทศต่างๆ ญี่ปุ่นก็ฟัง สหรัฐอเมริกาเนี่ยมีคนไทยอยู่มาก แล้วมีคนเมืองก็จ๋ำนวนนัก ขอขอบคุณตวยเน่อปี้น้องตี้อยู่ตางสหรัฐอเมริกา ตุ๊ลุงจะพยายามเอาเรื่องราวต่างๆ เสนอ ถ้าอยู่ในอเมริกาก็ขอหื้ออยู่อย่างตี้แบบชาวพุทธทั่วๆ ไป กำตี้ว่าอยู่บ้านใดเอาไฟบ้านนั้น เข้าเมืองต๋าหลิ่วหื้อหลิ่วต๋าตวย อย่าไปทำหื้อประเทศชาติได้ขายหน้าขายต๋า เหมือนกับบางคนตี้มาทำงานประเทศไทย ปี้น้องเปื้อนบ้านใก้เฮือนเคียงเขาเนี่ย มาเยียะก๋านในบ้านไทยเมืองไทย อยู่ร่มโพธิ์ร่มไทรของพระบาทสมเด็จพระเจ้าอยู่หัวยังบ่ปอ มาลักของของจาวบ้าน ต๋ามบ้านเนี่ย ต๋ามบ้านนอกบ้านนาเนี่ย หันเปิ้นม่อๆ หน่อยลักของเปิ้น แล้วก็ โอ้ หลายอย่าง มาเยียะบ่ดีบ่ดัก บ่าเดี่ยวนี้คนเมืองเฮาคนไทยเฮารังเกียจหมู่ตี้ต่างประเทศมาเยียะก๋านบ้านเฮา ก็ความจริงมันบ่ใจ้กี่คนเนาะ เป๋นบางคนบ่ดาย คนไทยเฮาอยู่ปู๊นก็อย่างเดียวกั๋นเน่อ พยายามเอาศีลเอาธรรม บ้านเมืองเฮาตางเหนืออยู่อย่างใดก็ขอหื้ออยู่อย่างเปิ้นอย่างอั้นเน่อ ยินดียินบานนักๆ ตี้จ้วยกั๋นฟัง ตางทหารแม่ฮ่องสอนนี่ก็มีครอบครัวของทหารค่ายนึ่งบอกมาว่า ตุ๊ลุง ขอตุ๊ลุงอู้ไปตางแม่ฮ่องสอนพ่องเน่อ ผัวข้าเจ้าไปเป๋นทหาร แล้วก็ไปฮักษาปกป้องชายแดนเงียบเหงา ขอหื้อตุ๊ลุงไปหื้อก๋ำลังอกก๋ำลังใจ๋พ่องเน่อ ก็ตุ๊ลุงขอแผ่เมตต๋าไปหื้อกู้คนเน่อ ตี้ฟังตุ๊ลุงวันนี้ บ่ว่าอยู่ชายแดนแม่ฮ่องสอน ปางมะพร้า ขุนยวมกา แม่เสลียงกา ตี้ไหนกา ขอแผ่เมตต๋าหื้อปลอดภัยเน่อ ปี้น้องตี้อยู่ตางอเมริกาก็ขอหื้อได้ปลอดภัยเน่อ ฮิหาเงินทองเอาไว้ใจ๊ไว้จ่าย หื้อมีความสุขในครอบครัว ป้อออกแม่ออกปี้น้องตังหลาย ตุ๊ลุงได้นำเอากำตี้ว่า อสุภภาวิกถา แปลว่า ว่าด้วยคนไม่มีความสุข มาเสนอหื้อปี้น้องตังหลาย กำหาได้สามข้อ ตึงหมดกั๋นมีสี่ข้อ นึ่ง คนมีจิตใจ๋บ่ตั้งมั่น สอง คนมีใจ๋เบา สาม คนประทุษร้ายมิตร มาเสนอหื้อปี้น้องตังหลายได้ฟัง ตี้เฮาว่ากั๋นไปตะกี้ ขอหื้อได้เบาบางไปพ่องเน่อ ถ้าใผมีอะหยังตี้บ่ม่วนอกบ่ม่วนใจ๋เกี่ยวกับคนส่วนรวมนี้ โทรศัพท์มาตังหลังไมค์เน่อ แล้วตุ๊ลุงจะได้จ้วยแก้ไขปรับปรุง เพราะต๋ามตี้เปิ้นมาบอกว่ามีคนเคารพศรัทธาตุ๊ลุงนัก ธรรมะตี้ตุ๊ลุงนำมาเสนอนี้มันไร้สารพิษ บ่มีสารพิษปลอมแปงว่าอั้น ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สตา วัสสา จะ อายุ จะ ชีวะ สิทธิ ภวันตุ เต วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง